ยังกะโพดโพ ไปลูก มาเด้อ พูน กินกะโพดโพด ขึ้นมาก็กิน สบายดี บาดสิลงก็กิน มันอยากโพดเด้อ พูน โย่ พูน โอ้ย พูน นี่อีแม่โป้งแม่เป้งมันนี่ พูน พาเขากินนี่ไปห่อใบแต่ของค้าของขายกู เออ เขาเฮ็ดขาย มันก็เอามากินเล่นจนเบิด อ่ะ เจ๊ซีบอก เจ๊จะเอาตัวนี้เพิ่มบ่ เดี๋ยวแล้วก็เอาไปใส่ให้ อันจะคือว่าหมู่มารับจ้างนี่เนาะ กูก็บ่เคยเบิดไปซอยหมู่แล้วก็เขาว่ามีแต่เขาว่า โอ้ย เฮ้ย แม่นบ่ บ่เชียว เว้าแฮงตักด้วยด้วย พักผ่อนเด้อ มีแต่เขาว่านั่นนี่ อันนี้ข้าวห่มเด้อ เฮ้ย บ่ได้มี เฮ้ย มา มา ลูกจะนั่งเฮิง อันนั้นน่ะแม่เจ้าหมูเจ้าเผา แม่เสี่ยวก็มีแต่ไล่ผู้ไล่คน ว่าป้า มันเป็นปีเลอร์ บอกมันเป็นเปิ้ล ว่าป้า สอนเพิ่นมา ยังว่าเผากระดอกผม ส่งนกกระเทืออบโอ่งพี่น้อง กำลังสิลงรอบแลงจ้า เบิ่งแน่นี่ เจ้าของนาน่ะก็โหดโหด แสดงว่าผัวนั่งย่านบ่ได้ฮุบตีน บัดแนวกินมันมีแต่ย่านหมู่กิน บัดไล่เฮ็ดละมีแต่ว่าลงลง เอาอยู่บ่นี่ของไผ มันยังแดดอยู่แม่เสี่ยว ใจเย็นๆ ไวๆ ให้มันหมดท้อง ตายแล้ว ผมมาขายนกขายหยังก็สิมากินไอติมเขา ของขาย ของข่อยก็ขาย พอแล้วอันหนึ่งนะ พอแล้ว เบิ่งแน่เขาน่ะเว้าว่าข่อยนั้นสิแตกรวยๆ เอาเด้นี่ผู้นี้ กูเบิ่งแน่ผู้นี้ตื่นมาแล้วก็กินเลย บ่เห็นกันตั้งแต่โดน ป้ายังเป็นคนเดียว เจ้าบ่ฮู้ติว่ายังเราเปลี่ยนไป อีเฒ่ากับพ่ออีเฒ่าทุก ใส่ชุดเกี่ยวข้าวไปนอนห้องแอร์กูทวนทวน แม่เจี๊ยบ แน่ บัดนี้มันไปนอนห้องแอร์ผู้ ยิ้ม หุ่นห้อยแล้วน่ะเบิ่งแน่ คือผู้ยิ่งกระดอเฮ็ด แม่นบ่ นึกว่าเป็นคนไก่สิเบิด หัวเนี่ย ระวังเจ้าเมือไข่หัวลูกโคโก้นี่เนาะ เออ บอกไว้ก่อน เด้ไปเอาน้ำมันนะนะ เอาหุบศพ เออ แต่ละก็สิให้ป้ามาละหุบศพ เออ จ้ะ เอาคือมาหอมได้ละสู จีเบิ่งโลด ที่มึงแม่เสี่ยว เจ้ากระดมมึง ก็คุยเด็กน้อยได้นะ เดี๋ยวเอาด้วยฮะ หอมกว่าคนผู้เสี่ยวบักหลายเท่านึง กินมันไม่ ได้จังได้ เพราะกูล้างด้วยน้ำยาล้างห้ำอย่างดี หอมม่วน เอาคือว่าเอาเป็ดโป่งมาฉีดใส่ บ่ได้อาบน้ำซ้ำ บ่ได้อาบน้ำซ้ำมื้อก็หอม เจ๊ เขาคิดว่าเจ้าคิดว่าว่าล้างด้วยน้ำยาล้างห้อง ล้างด้วยเป็ดโป่งนะคะ จนห้ำโป่ง เออ อะไรบ่ ข้าวให้น้องทำก่อน เจ้าน่ะก็จะเป็นว่ากินหลายเบิ่งหน้าท้องน่ะ สวยพะโวพะโวออกก็ได้เนาะ ข่อยบ่อิ่มเลยเนาะ กินหลายหลายลอยมันได้กินท้องน่ะอร่อยอยู่คือหมาขี้ลักนี่ หมาขี้ลักมันเป็นอะไร กินเด้อพี่น้องเอ้ย มานะ เอามาล่านี่ คันบ่เที่ยงกินบ่ได้ โอ้ย ตักกะแลมน่ะคือกลุ่มขั้นอิหยังนี่เนาะ โอ้ย เฮ็ดให้มันงามๆ แน่ๆ นี่แหละ ตาเจ้ยกับพ่อใหญ่อันบันนาดูให้กันนะ ตักหนาตักบาง เห็นบ่ ไปจอดเทียบใกล้กัน พวกกุ้งไก่เลย โอ้ย หน้ามาบัดนี้แหละ เจ้ย สอง เจ้ย หนึ่ง บัดพ่อใหญ่อันนั้นเลยบ่ตักจักเทื่อ มันอยากตีกัน เอานั่นเราไปให้เขาน่ะแยกออกสองสาย พวกเฮ็ดกะแลมน่ะอย่าซะ ให้เขาผิดกัน ฉากเว้าซ้อนเว้า บ่เฮ็ดนี่นะ คันว่าเฮ็ดเขาบ่สิให้กันบ่ เนาะ แม่นอ้วนกันอยู่ ไม่อยากเอากูกินแล้วกูอยากอ้วนอีนี่ โอ้ยอีห่า ย่านอ้วน คุณน่ะนี่ยังบ่เบิด กินได้ซะ เอา เป็นหยัง อันคือหยังเป็น สิเว้าแจ้งๆ ก็บ่เว้า เป็นที่มึงดู และวิพากษ์วิจารณ์มึงดู แม่เสี่ยว ซีมมาไว้ แล้วก็วิพากษ์วิจารณ์เรา บ่าวสอนนั่น คันไข่มันแล้วกูกิน ใครรู้ว่า เอา กินบ่ เกลียดตัวกันกินปลาไหล อิหยังเกลียดอิหยัง เกลียดตัวกินไข่ ไข่ตัวปลาไหลกินน้ำแกงเฮ้ยว่ะ อ้อมหอยกูก็บ่กินหอย กูกินน้ำมัน กินน้ ำ น้ำมันน้ำมัน เดี๋ยวมาจูบหน่วยมันออกแล้วยำกินแต่หัวมันนะบอก จูบหน่วยมันออกแล้วกินแต่เปลือกมันคือเดี๋ยววะ กูไม่ได้กินมาหอยนี่บอกกูกินตั้งไรไม่มี อ๋อแล้วเพิ่นก็ย่านตรงนี้ว่ะ เออเป็น มันนี่ เป็น กู อิสราเอล มันนี่ตัวแก เออนี่นี่ โอ้ยเบิดแล้วบ่สู มันละวะ เบิดไว้ว่า แล้วเขาเขาเลย นี่คุยค่าเขาไป อันนั้นก็รัก นี่แหละกินอยู่รวยอยู่รวย อันนั้นก็รักของร้านเคยมากินได้ขนาด ใช่ว่าออกแล้ว ว่ามึงอะไรบ่ผ่าออก ในตู้เย็นนั่นเด้ แล้วอยากมากินแล้ว อย่าแล้ว อย่าแล้ว ของฟรีเนี่ยมันกินบ่แซ่บ กินแนวใดก็ได้ ถ้าซื้อกินจอง 5 บาท เลี้ยเอากระเปื่อยนะไว้กระดอกกระเดี้ย คันจะเอานกมาให้เฮาซิม มันสิแซ่บกว่าของฟรีนะ น้อง อย่ามันบ่แซ่บเด้เนาะ แม่ได้กินของฟรีน่ะก็ช่องจอกกระแงนงอกแงนงอกมันนั่งตุ๋ยดี เท่าใดก็ 10 เท่าใด เม็ดเสี่ยว 10 จอกบ่อิ่มใด 10 จอกแล้วบ่อิ่ม โอ้ย อีหลี บ่แม่นแล้วกินอันนั้น เม็ดเสี่ยวตุ้ยนะ คันว่าตำบักหุ่งก็ใส่กระสอบมากับเบิดว่าซั่น เพิ่นให้เอาตำนั่น โอ้โห กินเบิดได้ไปแล้วก็กินแล้วก็กินอีกได้ น้ำไปใช้มือ กินแล้วนะก็ สิลงรอบแรกคือมาแดดแท้ๆ แดดแต่เถิงๆ พี่น้อง เอามาคนอันยังอีกแล้วจ้ะเนาะ เจ้ยแล้วบ่เน้นกำไรแล้วเน้น โอ้ยจะเจ้ยนะมือใหญ่ๆ แล้วทังลงไปคู่กลืนนั่นนี่โลด ตั้งโปะใส่ห้อยพระแนมเห็นก็เจ้ยซองเลยแหละ มากเด้ มากเลยแล้วว่าตลกดีเด้ เว้ย โทรนำ ถ้าแม่นไปพากย์คือสิคักเนาะ ฮัลโหล เป็นกรรมการ เนี่ยน่ะเดี๋ยวเมียใหญ่ อยู่บ้านนั้นน้าหัวคำเด้ เจ้ยสาม อยู่บ้านน้าหัวคำ บัดนี้เธอก็ใส่อันนี้ที่ได้หลายแน่ บัดนี้ก็ใส่สามสี่ตัว ยัง สอนสอน ไปบ้านน้าหวา ตรงไปบ้านน้าหวาเดี๋ยวสิ เออ เอาเด้อข่าวอีกแล้ว หมายถึงเราตลก เราพากย์ ข้าวมาสิเมื่อไว้บ่ เดี๋ยวนี้ได้แต่ละเทื่อนะ มันบ่ได้ห้องซ้อนซ้อนบ่ นกกับนกอยากขึ้นนกก็ได้ นกแต่แต่ ซ้อนซ้อน ซ้อนนึกว่านกกระทาหรือนกแต่ โอ้ย มาซอยหมู่กับจักกี่เผายังกระดอกกระเดี้ย ยังบ่ได้ตับกล้วยสับกินอยู่ ของเจ้าของหน้าน่ะกะคุ้มอยู่ ไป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 ฮอดเวลาแล้วว่ะ ไปทางใดอีกแล้ว ถ่าซะก่อน ถ่าดื่มน้ำสวรรค์น้ำนางซะก่อน ฮอตซอสพริกพูนมานั่น เจ้าไปกินเพออยู่ใส่ บ่าวซ้อนบอกว่าเจแหลไปลักไม้จิ้มแขวมาตลาดเพอพี่น้อง งานคนอยู่งานศพ พวกนี้ไม้จิ้มแขวก็บ่ได้ เสีย ใส่ยาเจแหลลักไม้จิ้มแขว เป็นอะไร เสียชื่อเสียงนักแสดงยูทูบเบอร์เบิด ไปได้ดีอยู่ช่วงนี้นะ อุ้ย ลืมสั่งผิดกับมีกล้องเนาะ สบายดีพี่น้อง พ่อละแม่ละ ป๋าแต่ป่านนี้จังเห็นกล้อง ธุรกิจก็ไปได้ดีอยู่พี่น้องเอ้ย ขายนกกระทาซุมื้อนี้ก็ จนเซาเฮ็ดยูทูบ บ่ได้ว่าเซาดอก เฮ็ดอันนี้แหละ หากบ่ได้ฆ่าบ่ได้คั่วเองดอกพี่น้องเอ้ย ย่านแต่บาปนำทัน ไต่กระบองนำก้นเดี๋ยวนี้นะ ว่า มันขี่เก่ามันขี่รถนำ เห็นได้ว่าเนาะ เฮาสิเฮ็ดได้บัดนี้ เพื่อลบล้างบาปที่เฮาทำ บ่ได้เจ้า เดี๋ยวหาเก็บขยันค่ะ เจ้าก็ไปอาบน้ำคลองล้างบาป เอาชำระล้างบาป บ่แม่นน้ำ แม่น้ำคงคากับแม่น้ำคลอง อาบน้ำคลองนี่ได้อยู่ เอาแม่กินก็บ่ น้ำห้วยบ่ได้บ่เหมือนเลยสิชวนเลยตุ้ยไปอาบเลย ไป พอดีแกบ้าเลยกับนาง อย่างนี้เนาะ เราจบ พอดีญาติยังเจ้ายังบ่ โอ้ย พี่น้องเอ้ย บ่าวซ้อนแหวเอาหนูกระทะมาส่งพี่น้อง กล้วยตอนนี้ถ่ายกินเด้อเขาบ่ได้เฝ้า เฝ้าเมืออยู่บ่ อยู่ไสก็จังว่าเป็นเฝ้า เฝ้าเมืออยู่บ่ น้อยบ่ได้เฝ้าดอกอันนี้นะ ปีจะมาพ้อเทื่อนึงละเฒ่าแล้ว 34 35 จะได้มาได้ผัว แทงมาเครื่อง อันนี้นำกันตั้งแต่ 14 ผู้ตายไปก็บ่เสียชาติเกิด อ้าว สิบ่เซิงแต่งเก่าแล้วสิไปเซิงไผล่ะคะ เซิงแต่บ่อนเก่ากะยา เซิงแต่น้อยปานนั้นมันก็ต้องได้หลายทานนี่แหละแหละ เออล่ะ อันนี้เจแหล่ เจแหล่นะ ข้อยเลยบอก แม่น ได้ยินแต่เขาว่าเจแหล่ เจแหล่ เป็นจั่งใด สมคำล่ำลืออยู่บ่ แล้วแหล่คือซื่อ อยู่บ่ บ่ได้คือ แม่บ่ได้คือ บัดเพิ่นสิเว้าแต่ละอย่างหั้นนะ บอกว่าเอื้อยบุญนอนคือผ้าพันคาดนี่แบบ ขอโทษด้วยคุณแม่ ที่บ่าวซ้อนนี่ตาซ้อนแลนจักหน่อย แนมพุ่นแนมพี่แล้วก็เว้าพลาดออกมา เว้าเอื้อยบุญนอนคือผ้าพันคาดนี่แม่นบ่ เจ้า เขาคอยนะตอนเป็น นั่นละงามบัดที่ห่วงออกนะ โอ้ย อยู่บ้านคึมอยู่หม่องนี้ตายเบิดแถวทางนี้ บ่ได้งาม ตาย เขานะ สิว่าสิเฮ็ดหน้าหว่าน ให้แต่ดำไปซองไห้ ออกห่วงเบิดแล้วแต่ว่า หรือว่าจั่งใด ถ้าซั่นก็สิได้หาเลาะกิน อันนี้ก็พอแห้งแล้วแต่ละมื้อนะ ก็สิเลาะ ยัง ยังมาบอกได้ว่ามีทันได้เกี่ยวบ่ซ้อนน่ะ ยัง เพราะว่าคือมีไปซื้อไปว่ะ นะ อยู่บ่มาเกี่ยวข้าวซอยนะ ตุ้ยๆ ก็ว่าสิมา มื้อนี้ผัดบ่มา ช่วยให้เพิ่นบ่ว่าง จักหน่อยเฮาก็สิเมือแล้วนะ สิไปส่งไสต่อนั่น ฮะ สิไปส่งไสต่อน่ะ ส่งในบ้านนาหวานั่น ในห้างขายเครื่องในกลางบ้านนั่น อ๋อ กลางบ้าน จอยนะ นี่แม่น พิ่นก็สิแวะไปบ้านนาหวาเลยพี่น้อง บ่าวสอนสิไปส่งนกกระทาบ้านนาหวา ก็สิแวะไปหาเมียเพิ่นเลย ซื่อสิพาไปไส เจ้าของนาเขาก็ยังบ่ได้ฟ้าว นั่งอยู่ เจ้าของนาเขาก็ยังบ่ได้ฟ้าวอีหยังนี่ ไปแล้วล่ะฮะนี่ฮะ ไปอีปอบเนี่ยมาเมามอยอยู่นี่นี่ หัวโปหัวเป้งมึง มาซอยกับฟ้าว แต่ว่าฝนตกมานี่ ไผสิมาซอยกู โอ้ย แล้วมันเอาปลาเอาเนี่ยครั้งนั้นมาให้กินบ่ คันได้กินซอยจุก็สิไปไว้อยู่ดอก อันนี้เอาปาด เอาปาดงัวเฒ่าไว้กิน เขาบ่อยากกินงัว อยากกินงัว ซูก็มาบอกว่าอยากกินส่วนใดของงัว จะบอกว่าอะไรลีโอ จะอยากส่วนใดของงัว ห่วยก็แข้งขามันพุ้นตะวะ น่องลงน่องล่าย ขาลงขาลัง มันมา ผัดว่าได้ปากมันมาย่างให้กินหยาบหยาบพี่น้อง ไปเสียว ลูกมันกำลังออก คันหมาบอกไปกินก่อนนะ นะคะ คันหมาบอกไปกินก่อน หมาบอกไปกินก่อนนะคะ แม่เจี๊ยบแล้วกินอันนัวอันหยาบไปวะ หมาแล้วออก จะโคตรจังหวะอยู่ ใส่มา น้อง กระดูกอะจังหวะ แดดแท้แดดว่า สิบ่สลบ สิบ่สลบคาไฮ่นา สิบ่เหย้าคาไฮ่นาพุ้นเนาะพี่น้อง แดดแท้ๆ ยามมื้อแลงมันแฮงแดด แดดก็แดดบ่มีลมหั้นนะ เอาสแต็กอีภาคตะรับตายหลอน ตายเปื่อย ตายมีเหื่อ ตายมีแฮง โอนนะ สแต็ก โอ้ย เนี่ยมันมีแฮงนี่กินเข้าไปซะ แฮงเด้ เป็นจังใดพ่อสอน ไปหอดห้ำโจยๆ แบบนี้ แฮงดำโจยๆ ถ้าได้กินอันนี้เข้าไปล่ะ ข่อยเนี่ยก็ตั้งพะโวพะโวขึ้นโลด เจ้าบ่ไปฝากเมียเจ้าบ่ เมียหน้าหวาเจ้าน่ะจักแก้ว ไปเลย อู้ ถ้าพึ่งมาเสิร์ฟมึงได้ค่ะ มีบานเพอเวอร์เพอเวอร์ อ้อ ค่อยได้กินเข้าไปล่ะ มันจะพูดยังอยู่กันเนี่ยเนาะ จำพ่อไปกินอันนี้จังว่าได้ลูกหลายหลาย คันกินแล้วไปนำกันนะได้ คันกินแล้วไปหาเฮ็ดอย่างอื่นมันก็บ่ได้เด้อ สิบอกให้เด้อ โอเคพี่น้อง ก็แบบมันกลับไปสำเนิดพี่น้อง จังใดก็ฝากนะพี่น้อง ฝากดู ฝากชม ฝากติดตามให้แหน่ FC ที่เข้ามาใหม่กับพี่น้องเอ้ย ไปละพี่น้องเอ้ย สบายดีครับผม สบายดี